สะสมไปเรื่อยๆ เฮา สะสมพลังจิตตานุภาพก็แม่น ด้วยการทรงฌาน เจริญฌาน เจริญสติปัฏฐานสี่ อันนั้นเป็นศัพท์มันซื่อๆ ดอก สิ่งอันเดียวกันนั่นแหละ ถ้ามันเต็มแล้วมันก็เป็นของมันเองง่ายๆ นั่นดอก บ่ว่าการสิอยากได้ฤทธิ์ได้เดช บ่ว่าอยาก จริงๆ มันบ่อยากได้ดอก แต่มันเต็มแล้วมันเป็นของมันเอง ตาทิพย์หูทิพย์ ระลึกชาติหน้าชาติหลัง เท่าใดได้เบิดนี่แหละ นี่ว่าสั่งสมพลังจิตตานุภาพ คนที่มี เรียกว่า อจินไตยของผู้ทรงฌาน ของผู้มีฌาน ได้ฌาน อยากได้หยังมันก็ได้ เอาง่ายๆ อยากได้โดยบ่ได้อยากได้ จัก บ่แม่นเอาตัณหามาว่าเด้ นึกๆ ไป หรือเว้าลอยๆ ไปจั่งซี้ มันก็เป็นของมันเด้ มันก็ได้ของมันเด้ นึกๆ หรือเว้าลอยๆ นี่เด้นะ จั่งซั้น บ่มีเจตนา เว้าลอยๆ ไป เป็น ที่หลวงปู่วิริยังเพิ่นใช้คำว่าพลังจิตตานุภาพ สั่งสมหน่วยจิต เพื่อสิให้รู้เท่าทันความคิดนั่นแหละ เพื่อสิรู้เท่าทันตัณหา ความอยาก ความยึด ก็สิเป็นการข่มไว้ในการทรงฌาน เป็นทรงฌาน เจริญฌานด้วยอานาปานสติ เป็นเทิงสมถะและวิปัสสนาเด้อ และทุกคนมีสิทธิ์ที่เข้าถึงอรหันตผลในชาตินี้ ปัจจุบันนี่แหละ ปัจจุบันที่ยังมีชีวิตอยู่ ทิฏฐธรรมหมายถึงปัจจุบันนขณะที่ยังมีชีวิตอยู่ แต่บ่ได้ในมีชีวิตอยู่ในขณะที่ใจขาดตาย ใจขาดตาย ตายพอดีเลยครับออก กับบรรลุอรหันตผล แต่พอถึงอรหันตผลก็เพิ่งได้อนาคามี เนี่ยจึงบอกว่าพวกเขาเนี่ยเน้นย้ำเหลือเกิน เน้นย้ำว่าถ้าพวกเจ้าอยู่ในลมเข้า หายใจเข้า หายใจออกแค่นั้นแหละ ตายกับลมหายใจเข้าออก มันบ่ได้กลับมาโลกนี้อีกดอก บ่ได้กลับมาเกิดในกามโลกอันนี้อีก อยู่ในอนาคามีสุทธาวาสห้าชั้น เพิ่งได้ปรินิพพานทั้งพุ้นเลย บางประเภทก็ค่อยๆ เลื่อน สุทัสสา ทุทัสสี อกนิฏฐิกาขึ้นไป บางประเภทก็ได้ก่อนสิเบิดอายุ สิ้นไปในระหว่างท่ามกลาง พวกอันตราปรินิพพายี ได้ก่อนสิ้นอายุขัยของมัน อายุของมันเป็นอสงไขย มันยาวโพด สะสมไป ส่วนพวกว่าอยากฝึกฤทธิ์ฝึกเดชน่ะ ส่วนมากจะเป็นบ้า เป็นบ้าก่อนเด้อ บ่จำเป็นต้องไปหาฝึกฤทธิ์ฝึกเดชอิหยังดอก บ่จำเป็นดอกที่ว่าอยากเห็นนั่นฮู้นี่จั่งซั้นจั่งซี้ เจาะจงเข้าไปฝึกเลยเด้อ หังจะไปทางเป็นบ้า ว่าง่ายๆ ซะ พวกสิได้ฤทธิ์ได้เดชก่อนนั่นน่ะ คือพระเทวทัตนี่แหละ หลายองค์อยู่ดี พระอิหยังละ พระนาคิตะผู้หนึ่ง ที่ว่าปราบพญานาคได้แล้ว เขาก็ถามว่าพระคุณเจ้ามักหยังได้หยัง อยากมักอันน้ำแดงๆ คือตีนนกพิราบนั่นแหล้วนะ ภาษานั้นรหัสเหล้าโท เหล้ามัก กินแล้วก็เมามาแล้วบัดนี้ พอดีวิดบ้านก็นอนไปแงงอยู่ที่วิดบ้านแล้ว พุทธเจ้ากับหมู่พระอานนท์กลับมาเห็นน่ะ ลากมา ลากไปอีหลีนั่นแหละ แต่ก็ไปไว้กลางเดิ่นวัดนั่นแหละ เอ้า ตอนนั้นเธอปราบพญานาคไปแบบนั้นแบบนี้ เว้าไป แต่ตอนนี้ตั้งแต่งูดินหรือไส้เดือนเธอก็บ่อาจสามารถจะเอาชนะได้ แต่ตัวเจ้าของก็บ่อาจสามารถคุ้มครองเจ้าของได้ แต่มันจึงปลุกขึ้นมา ซื่นมากอกขึ้นมาแล้ว พระพุทธเจ้าก็ซัดเอาที่ จึงเกิดความละอาย จึงเข้าไปป่า จึงไปทำนั่นแหละ จึงบรรลุ หลายองค์อยู่ดี บางองค์มักแสดงฤทธิ์อีก องค์หนึ่ง เวลาสิไปนิมนต์พระพุทธเจ้า ปึ๊บลงในดิน ปึ๊บขึ้นต่อหน้า ปึ๊บจากต่อหน้า ปึ๊บขึ้นมาพี้ เวลามีคนเข้ามาหา พุทธเจ้าก็เลยบอก เอา มึงเอาเต็มที่เลยนะ ปล่อยให้แสดงฤทธิ์เต็มที่เลย แสดงจนเบิดนั่นสิแสดง โอ้ แค่นั้นล่ะกูนะ นั่นแหละ ก็เข้าป่าไป เป็นอาทิตย์หมดแล้วว่าจังบรรลุก็ดี เรื่องบอกเตือนพวกจินตนาการทั้งหลายว่า อยากได้ฤทธิ์ได้เดช อยากเห็นสวรรค์ อยากเห็นนั่น อยากเห็นนี่ อยากรู้วาระจิต รู้วาระเจ้าของซะก่อน ถ้ารู้เจ้าของแล้วมันก็รู้เบิดตั้งแต่อันอื่นๆ นั่นน่ะ ถึงว่าบ่อยากให้ทะเยอทะยานอยากแนวจั่งซั้น มันจะไปทางประสาท ทางบ้า จั่งซั้น พระอานนท์บ่ได้ไปขวนขวายอิหยังเด้ล่ะ พระอานนท์บ่ได้ไปขวนขวายทางฤทธิ์ทางเดชเด้ แต่ว่าพระพุทธเจ้าพาเหาะเหินไปพุ้นก็ไปนำฤทธิ์ของพระพุทธเจ้านั่นน่ะ ไปตามอธิษฐานของพระพุทธเจ้า เขาเจ้ามีบุญญาฤทธิ์แล้วอันนั้น นึกใดก็ได้นั่น นึกเฮ็ดทางใดมันก็ได้แล้ว แต่ว่ามันบ่ได้อยาก เห็นบ่ล่ะ พระอานนท์สิไปหั่นไปนี่ แต่ว่าเหาะไปนำหมู่ก็บ่แม่นเหาะเอาเองเด้ ผู้อื่นผู้ใดเฮ็ดให้ พลังจิตตานุภาพของพระพุทธเจ้าพุ้นเด้ เวลาไปก็คือจั่งเพิ่นมาพระธาตุพนมเฮาภูกำพร้า มาสองพระองค์นั่นแหละ พระพุทธเจ้าได้จูงแขนมา จั่งเหาะมาได้ บ่แม่นเหาะไผเหาะมันเด้ นั่นแหละ จั่งซั้นแหละ พระอานนท์ก็ขวนขวายอยู่เฉพาะกิจนิมนต์ของพระพุทธเจ้า เบิ่งรับแขก แขกนักพวกนั้นให้มาเข้าพบ เวลานั้นก็มากังวลอยู่กับอุปัฏฐากพุทธเจ้านะ พวกนี้เข้าเวลานี้ พวกนี้เข้าพบเวลานี้เด้ พระอานนท์ กลางคืนมาก็ย่างเป็นยามเด้ บ่ธรรมดาเด้ บ่ได้หลับบ่ได้นอนง่ายเด้ ซั่น จนถึงที่สุดแล้ว พระพุทธเจ้าได้ทำนายไว้ว่าพระอานนท์นี่หลังจากเฮาปรินิพพานไปแล้ว จั่งสิได้บรรลุอรหันต์ว่าซั่น หลังจากนั้นมา 8 เดือน เพิ่นก็พยายามสิปฏิบัติเฉพาะเพิ่นเอง เอาอยู่จั่งซั้นเด้ เหลือมื้อสุดท้ายที่สิบรรลุ ที่สิสังคายนาเรียบเรียงพระไตรปิฎกนั่นแหละ เรียบเรียงคำสอนของพระพุทธเจ้า โดยสาวกองค์ใดจำคำพระพุทธเจ้าได้ องค์ใดได้ฟังจากพระพุทธเจ้าว่าจั่งใด พระพุทธเจ้าสอนว่าจั่งใด อยู่ไส เมืองใด มีคน บุคคลใดเป็น มีหลักฐาน มีพยานแบบใด แบบใด เรื่องใด ยกไผขึ้นมาเด้ การทำสังคายนาเรียบเรียง ตะกี้บ่ได้ว่าไตรปิฎกดอก เจ้าได้ยินได้ฟังจากปากผู้เจ้ามาจั่งใด เรียกว่าเถรวาท จากปากผู้ใหญ่ นั่นแหละ ผู้นี้จำมาจั่งซั้นจั่งซี้ พระอานนท์เพิ่นจำได้ดีกว่าหมู่ อันใดก็เอวัมเม อันใดก็เอวัมเม สมัยหนึ่งข้าพเจ้า บ่แม่น สมัยหนึ่งพระผู้มีพระภาคเจ้าประทับอยู่ที่ป่าสีตนมฤคทายวัน เพื่อแสดงธรรมจักร มีปัญจวัคคีย์เป็นพยาน นี่ จั่งซั้น แต่ว่าพูดถึงว่าพระอานนท์ทำความเพียร ย่างจนตีนแตกเข่าแตกพุ้นเด้ บ่ธรรมดาเด้ เมื่อยล้า ในอาทิตย์สุดท้ายนี่นะ เอาแบบบ่หลับบ่นอนเด้ นั่ง ยืน เดิน จนถึงที่สุดแล้ว ท้อ เห็นบ่ บ่บรรลุก็ซ่างดอกเว้ยนะ มื้อสุดท้าย มื้อสุดท้าย มื้ออื่นนี่ เขาสิพากันประชุมแล้ว ทำการเรียบเรียง จดจำ ผู้ใดจดจำคำสอนพระพุทธเจ้าได้แบบใด แบบใด ผู้ใดว่าได้ เพิ่นน่ะจำได้หลายกว่าหมู่ โอ้ บ่ได้ก็ซ่างดอกกู บ่ได้อรหันต์ก็ช่าง พักผ่อนจักหน่อยก่อนเถอะนะ พอแต่ก้มโกะขึ้นไปนั่นก็บรรลุ บรรลุแล้วเป็นหยังคือมีฤทธิ์มีเดชซั่น ทั้งๆ ที่เพิ่นบ่ได้ขวนขวายฤทธิ์เดชจักเม็ดหนึ่งนั่นน่ะ พระเจ้าปูอาสนะไว้สำหรับพระอานนท์ไว้แล้วท่ามกลางหมู่ ไว้ท่ามกลางหมู่เลย เพราะเพิ่นจำได้หลายกว่าหมู่ เพิ่นอุปัฏฐากกว่าหมู่ ก็ยังว่าเป็นก้มโกะ บรรลุในท่าก้มโกะ มีจักก้มโกะขึ้นเด้อ นี่ศอกนี่ก็ค้ำ ศอกนี่ขึ้นค้ำนี่ หมอนอยู่จั่งซี้นี่ มือนึงก็ค้ำนี่ หัวเข่านึงก็ค้ำ ก้มโกะขึ้นเทิงเตียงแล้วเด้อ กะว่าสิพลิกนอนนั่นแหละ บรรลุไหม บรรลุเพราะว่าหยัง เพราะว่ามันบ่อยาก วางอยากเบิดทุกอย่างเด้ตอนนี้ แต่ว่าบรรลุแล้วคือทีรีขึ้นมาโลดบาดนี้ พู้นหายโตไปโผล่ขึ้นอยู่อาสนะที่ปูไว้แล้ว นั่นน่ะ เพิ่นบ่ได้ขวนขวายเรื่องฤทธิ์เด้ จั่งซั้นแหละ จั่งบอกว่า โอ้ย เอาอรหันต์ซะก่อน สูจั่งเอาทีหลังก็ได้ดอก ภาษาแนวจั่งซั้น ภาษาของเล่นเนาะ นั่นแหละ จะเป็นบ้าหลายนะ ภาษาจั่งซั้น พระโมคคัลลาก็บ่แม่นว่าเพิ่นสิแสดงฤทธิ์ซะก่อนจั่งบรรลุเด้ 14 มื้อ พระโมคคัลลานั่น บ่แม่น พระโมคคัลลานั่นน่ะ 7 มื้อจั่งบรรลุอรหันต์ 7 มื้อ ก็บ่เห็นว่าเพิ่นสิขวนขวายเรื่องฤทธิ์เรื่องเดช บรรลุแล้วคือว่ามีฤทธิ์มีเดชหลายแท้ พระสารีบุตร 14 มื้อจั่งบรรลุ จั่งซี้แหม คิดว่าเพิ่นบ่มีฤทธิ์ติ เป็นหยังสิบ่มี เพิ่นก็เหาะเหินเดินอากาศ ดำดินบินบน แสดงนั่นนี่ได้เบิดตัว ปฏิสัมภิทาใหญ่จั่งใดสิบ่มีจั่งใด แม่นบ่ล่ะ ปฏิสัมภิทาใหญ่มีอยู่สี่องค์เท่านั้น ในศาสนาของพระศาสดาองค์หนึ่งองค์หนึ่ง พระโมคคัลลา ปฏิสัมภิทาใหญ่ล่ะนั่น พระสารีบุตร พระนางพิมพา แล้วก็พระอันหยังดะ ลุกิริยะทาริยะหยังนั่นแหละ หยังละ ลืมละ พาหิยะรุกิริยะหยังนั่นแหละ พาหิยะรุกิริยะ สี่องค์ แม่นบ่วะ สิบ่ผิด แต่ทางผู้หญิงก็นางเขมา เมียพระเจ้าพิมพิสาร แล้วก็พระนางพิมพาอีก จั่งซั้นดอก ทางพวกผู้หญิงก็ดี มีเด้ บ่ค่อยเว้าปานใด ซังมันฉอดๆ เอาพวกนี้ มันสิเอามายกอ้าง บ่ได้จื่อคำพระพุทธเจ้าไว้เด้ บวช 100 ปีเป็นอรหันต์แล้ว ก็บ่ให้สอนภิกษุแม้บวชเพียงวันเดียว มันบ่ได้จื่อเด้ แต่มันขึ้นธรรมาสน์สอนโลด มันธรรมดาบ่ เนาะ เม้นบ่ทันได้เบิด ก็อยากสอน เนาะ ตาสิน ตานายคือหยัง จั่งซั้น จึงบอกว่าพวกเฮานี่บ่ต้องเฮ็ดอิหยังมากมายดอก แค่อยู่กับลมหายใจ แค่อยู่กับจุดอุณาโลม หรือเอาอาการปีติ แค่ทำความรู้สึกตัวพร้อมในตัวเองมันได้ แต่ละมื้อ แต่ละมื้อ ถ้าผู้ใดเฮ็ดได้ตลอดมื้อ ตลอดมื้อไปเรื่อยๆ สั่งสมติดต่อกันไปเรื่อยๆ มันเป็นเอาเองดอก มันสิเป็นเอาเองดอก การบรรลุหรือบ่บรรลุก็ดี แต่โดยความหมายเฮาบ่อยากให้อยากว่าแม้กระทั่งการบรรลุอรหันต์ บ่อยากให้อยากหยังเลย ขอให้ทุกคนเข้าใจ รู้อยู่กับคำว่าปัจจุบันนขณะ รู้อยู่ปัจจุบันนขณะ ปัจจุบันคือเข้าออก ลมเข้าออกมั่ง นี่เอิ้นว่าปัจจุบัน นี่เอิ้นว่าสติก็แม่น สติรู้สึกตัวบัดนี้ อีกอันหนึ่ง คือมีอยู่นำอาการปีติมั่ง อยู่ในการเฝ้าสังเกตจิตตัวเอง หรือจิตในจิตตัวเอง เป็นว่างๆ ว่างๆ นั่ง อยู่ในสามระดับนี่พอละ เป็นอยู่แค่นี้ บ่บรรลุหยังก็ซ่างหัวมัน จักว่าล่ะ บ่ต้องไปหาคุณค่า หรือหาความหมายมาใส่ดอก มันเป็นตัณหา แล้วก็บ่ต้องไปปรารถนาสิไปหาพระศรีอริยะเมตไตรดอก เฮาก็อยู่ในยุคพระศรีอริยะเมตไตรได้คือกัน รู้จักอยู่ว่าคำว่าศรีอริยะมาจากคำว่าหยัง คำว่าศีล ศีลนี่คือผู้ไม่เบียดเบียนทำร้ายผู้ใดผู้หนึ่งให้เสียชีวิตหรือทรัพย์สิน เลยเอิ้นว่าอริยะ นั่นศรีอริยะแล้วล่ะ ถ้าไม่ทำร้ายเบียดเบียนผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สินแล้วก็ขึ้นชื่อว่าเป็นบุคคลผู้มีเมตตาในตน ศรีอริยะเมตไตรบ่ล่ะบัด เมตตาในเมตตาไปในโลกทั้งสาม นั่นแหละ เฮาอยู่ในยุคของเพิ่นพอแฮงแล้ว เฮารวมเข้ามาเป็นอันหนึ่งกันเดียวกันได้เบิดแล้ว แค่รู้ลมหายใจเข้าออกนี่ มันก็อยู่ทุกยุคเลย จักเพิ่น มันบ่ไปคิดเบียดเบียนผู้ใดเด้นั่นน่ะ แม่นบ่ ศีลก็บริสุทธิ์ในหั้นแล้ว สมาธิจิตก็ตั้งมั่นแล้ว ส่วนปัญญานี่มันสิทันหรือบ่ทันในสิ่งที่เข้ามากระทบกระทั่งเท่านั้นเอง มันได้ยากเด้ ปัญญาคือบ่คิดหยังเท่านั้นเด้ จักว่าล่ะปัญญาแท้ๆ น่ะ อันรอบรู้นะ รอบรู้นั่นน่ะ เรียกว่ากองสังขารอย่างหนึ่งน่ะ ทางเกิดเป็นแบบนี้ ทางดับเป็นแบบนี้ มันฮู้ตกลงเต็มที่แล้วล่ะ ในอนิจจังทุกขังอนัตตา มันรู้เต็มที่ จนว่าบ่มีข้อขัดง้าง ข้อถกข้อเถียงบ่แฮงแล้วล่ะ มันฮู้คักแล้วล่ะ อันนั้นแนวจั่งซั้น โดยการคาดคะเนโดยเหตุผลของตัวเอง มันก็ลงโตเบิดนั่นแหละ แต่ว่าที่ความรู้สึกนี่ พวกเจ้าสิทันตัวนี้บ่ต่างหากเด้อ สิทันใจบ่หั่นแหละ ใจคือความรู้สึกนี่แหละ เว้ามันเด็ดขาดเต็มที่โลด ความรู้สึกนั่นแหละใจก็โดย พอใจกับบ่พอใจ ความรู้สึกนั่น อารมณ์ความรู้สึกนั่น เข้าใจบ่ล่ะ ถ้ายังโกรธ ความดีใจก็มี แม่นบ่ซั่น ละความรู้สึกตัวเดียว รู้จักว่า พวกคนตายที่ยังมีชีวิตอยู่ นั่นแหละ พวกบ่มีหัวใจ เขาเว้า เขาด่าจั่งใดก็เฉยๆ แหม แบบบ่นำเขามาคิดเลยแหม บ่มีอารมณ์อิหยังในหั้นเลยแหม เขาย้องจั่งใดก็บ่มีอารมณ์อิหยังแหม นั่นแหละ บอกหม่องมันเด็ดขาด เด็ดขาดโลด ไผบ่เว้ากูสิเว้า จักบอก บ่มีอารมณ์ความยินดีพอใจนิดหนึ่งหน่อยหนึ่งก็บ่มี ถ้ามันบ่มีความยินดีพอใจหน่อย บ่มีความบ่พอใจมันก็ละเอาเองตั๊ว ละตัวเดียว เพราะทุกคนมันปรารถนาความสุขต่างหาก เอิ้นว่าความยินดีพอใจหรือราคะ มันจะมาเทียบในอักษรหนังสือ อวิชชายะตะเววะ อเสสะ นี่เห็นบ่ อเสสะ วิราคะ นั่น ความยินดีพอใจในรูป ถ้ายินดีพอใจในรูป มันกะอรูปาราคะ กะเต็มไปนำกันคือเก่าตั๊ว ของมันเนื่องกันอยู่ จั่งซั้นแหละ ว่าวิปัสสนาอีหลีอย่าคิดเท่านั้นแหละ ที่จริงมันรู้เบิดแล้วแหละ อิหยังก็ได้ ภาษาศัพท์มันซื่อๆ ศัพท์มันทั้งหลายเพิ่นเอามาสื่อสารเพื่อเกิดความเข้าใจเด้ อย่าเป็นบ้าไปนำศัพท์ไปเด้ นั่นแหละ จึงว่า พี้ ตัวความรู้สึกบ่มีพี้ พอใจแล้วบ่พอใจพี้ ดับเบิดละ จั่งซั้นแหละ มันบอกว่าอย่าเป็นบ้า อย่าไปยึดติด อย่าไปยืนยัน อย่าไปตัดสินอิหยังกับไผเด้อ ผู้นั้นแล้วบุญก็บ่เอา บาปก็บ่เอาแล้ว ปัญญาก็เบิด จักว่าล่ะ เบิด บ่มี จั่งซั้นแหละ บุญบ่เอา บาปบ่เอาแล้ว บ่มีผิดแล้ว แล้วก็บ่มีถูกอีก บ่มีอารมณ์อันใดเข้ามาบอกผิดถูกเด้ นั่นแหละ ความรู้ใดก็ช่างเด้อ ถือไว้แน่ ความรู้ใดก็ตาม ที่ทำให้เราเนี่ยสามารถเข้าถึงความปล่อยวาง หรือความดับแห่งอารมณ์ได้ ความรู้นั้นย่อมเป็นสิ่งที่มาจากธรรมชาติ คือความจริงที่มันเป็นเช่นนั้นของมันเอง บ่ได้เกี่ยวกับว่าความรู้นี้ต้องเป็นคำวจนะเท่านั้น บ่จำเป็นต้องว่าเป็นคำของพระพุทธเจ้า บ่จำเป็นว่าต้องคำของไผใดๆทั้งสิ้น เพราะเพิ่นเอามาจากธรรมชาติ เอามาจากธรรมชาติ และจะให้คนวางความหมายนั่นน่ะ เฮาบ่ได้ดูถูกพระพุทธเจ้าดอก เฮาดูผิด จักบ่ล่ะ เฮาบ่ได้กล่าวตู่ เฮาบ่ได้ดูถูก แต่ว่าอยากให้คนทุกคนเนี่ยล่วงลึกเข้าไปหาตัวเองแหม ถ้ายังติดในสิ่งใดสิ่งหนึ่ง หรือว่าในยืนยันว่าสิ่งนั้นถูก สิ่งนั้นผิดนะ ก็ยังติดในการเกิดคือเก่า ฟังดีๆเด้อ ฟังให้มันละเอียดเด้อ พระพุทธเจ้าเคารพธรรมเด้ ธรรมชาติที่เพิ่นไปค้นพบพ้อมา เพิ่นเป็นผู้รู้ก่อนหมู่ เอิ้นว่าพุทธเจ้า เจ้าแห่งผู้รู้ ผู้รู้หยัง ผู้รู้ความจริงของธรรมชาติ นี่ ผู้รู้ความลับของธรรมชาติ เปิดเผยความจริงแห่งธรรมชาติออกมาเด้ เอิ้นพระพุทธเจ้า แม่นบ่ล่ะ เป็นผู้เปิดเผยความจริงของธรรมชาติออกมา นั่นแหละเอิ้นพระพุทธเจ้า พระพุทธเจ้ากับพระธรรมก็คืออันเดียวกัน ก็เพราะว่าความรู้ทั้งหลายแหล่เนี่ยเอามาจากความจริงคือธรรมะ ความจริงของสรรพสัตว์ ธรรมะจึงเป็นสิ่งที่บ่ตาย พระพุทธเจ้าสิเกิดหรือบ่เกิดก็ช่าง ธรรมะมันก็ดำเนินงานของมันไปจั่งซั้น มันเป็นปกติของมันแหละ มันบอกว่าทุกคนนั่น บ่ต้อง อย่าไปยึดติดถือมั่นในคำของไผก็ช่างนะ พวกว่าไม่เอา ปฏิเสธไม่เอา นั่นแหละคือมันเอา นั่นแหละมันติด เข้าใจบ่ล่ะ คิดพิจารณาดีๆเด้อ แท็กซี่ นั่นแหละคือติด พวกว่าไม่เอา ปฏิเสธ นี่ไม่ใช่คำของพระศาสดา ปฏิเสธ นั่นแหละคือเอา จื่อไว้ดีๆ เฮาจึงบอกว่า จะปฏิเสธหรือไม่ปฏิเสธก็ไม่ใช่ จะบอกว่า แต่ความรู้ใดที่ทำให้ถึงการปล่อยวางได้ เนี่ย คือมันต้องทิ้งทั้งหมดที่รู้ ใช่บ่ล่ะ เฮาต้องถิ่มทั้งเบิดเลยที่รู้ สิจับอันใดอันหนึ่งมาบอกถูก จับอันใดหนึ่งมาบอกผิดก็บ่ได้ ใช่บ่ล่ะ มองสุดแล้วเด้อ ที่แสดงอยู่เดี๋ยวนี้เด้อ บ่มีอีหยังเลยเด้ โลกนี้ว่างเปล่าเป็นสุญญตาทั้งเบิดเด้ สอนเรื่องนิพพานเด้นี่ นิพพาน จักว่า เป็นอมตะมหานิพพานเด้ อันตอนเว้าอยู่เดี๋ยวนี้ แต่ว่านิพพานชั่วขณะก็ว่าชั่วขณะ เห็นบ่ล่ะ นิเพธิกะหรือชั่วขณะ ใช่บ่ล่ะ จั่งซั้นเด้ นิพพิทะหรือชั่วขณะ แต่ว่าเป็นอมตะนิพพานธาตุเด้ อันเว้าอยู่เดี๋ยวนี้ ความรู้ใดก็ช่าง ที่มันเฮ็ดให้เฮาบ่มีอารมณ์หยังใดนั่นน่ะ ความรู้นั้นได้ทั้งเบิดนั่นล่ะ เพิ่นสิไปเอามานำไผ เพิ่นก็เอามาจากธรรมชาติ เพิ่นเห็นคนแก่แน่ ผู้ใดบอกว่าแก่ซั่น คนเจ็บคนป่วยแม่นบ่ เพิ่นเห็นคนตายแน่ ไผบอกซั่น โอ้ย คนเกิดมาก็คือแก่เจ็บตายป่วยแบบนี้คือกัน บ่มีอิหยังจีรังยั่งยืนตั๊วนี้ แม่นหยังสอนซั่น ธรรมชาติเด้สอน เฮาหมายเอาทุกคนเห็นเข้าไปในความปล่อยวางของไผของมันเด้อ เฮาบ่ได้ให้ไปยืนยันตัดสินกับไผ นั่นแหละ จึงบอกว่าที่เวลาเขาถามเรื่องนั้นเรื่องนี้มาเนี่ย เฮาบ่ตอบดอก มันบ่เป็นเรื่องของเจ้าของจักเม็ด เป็นเขาถามเรื่องคนนั้นพูดอย่างนั้นอย่างนี้จริงไหม กูบ่ฮู้จัก กูบ่แม่นเขา เข้าใจว่าแท็กซี่ แล้วเฮาพยายามแสดงบ่กระทบกระทั่ง แต่ว่าแย่กูมากูฟาดเด้ กูบ่สะออนแม่มึงเด้บาด กูบ่สนใจเด้ กูเว้าด้วยไร้เหตุผลและอารมณ์เด้ สิบอกให้ ตื่นโลดเด้ รู้จักว่าไร้เหตุผลและอารมณ์ เป็นซั่นเด้ แล้วพูดจริง รู้จักบ่ล่ะ ไร้เหตุผลและอารมณ์ คือจริง มันบ่ได้จริงผู้อื่นเด้ มันจริงเจ้าของเด้ เข้าใจบ่นี่ จริง จริงบ่มีหยังแหม แล้วก็มันบ่ได้มีเจตนาว่าสิด่าไผอีกเด้ มันก็เว้าไป ให้มันไปเสียดแทงทิ่มแทงบุคคลผู้ถือเอา ผู้ใดถือเอา ผู้นั้นก็เสียดแทงผู้นั้น คำเว้าใดก็ซ่าง ถ้ามันเฮ็ดให้ตัวเองโกรธเด้อ พวกเจ้าหันเข้ามาเบิ่งเจ้าของเด้อ คำพูดใดที่มันย้อนเข้ามาว่าผิด ผิด ผิด ฟังดีๆ ว่าเจ้าของกำลังยึดหยังเด้อ นี่สอนเจ้าของเบิดเด้อ สิเว้าอยู่นี่เด้อ ผิด ผิด บ่ถูก บ่ถูก นี่เว้าบ่ถูกนี่ เบิ่งเจ้าของพี้เด้อ ให้เบิ่งว่ากูกำลังยึดติดกับเรื่องใด กูกำลังบ่พอใจกับเรื่องใด หรือกูกำลังพอใจกับเรื่องใดเด้อ เวลาคำเว้าของผู้อื่นมาก็ตาม เวลาเขาแสดงความคิดเห็น เฮารับข้อมูลข่าวสารหยังก็ช่าง แต่ถ้าเฮามีความรู้สึกเข้าไป มีความสงสัยในความผิดหรือความถูกก็ช่าง นั่นแหละติด นั่นแหละยึดมั่นถือมั่น นั่นแหละอุปาทาน เข้าใจบ่ล่ะ อันนั้นแหละ ที่เขามาเบิ่งเจ้าของพี้เด้ บ่ได้ไปหาคำตอบให้ไผเด้ ฟังเข้าใจบ่เดี๋ยวนี้ บ่ได้ไปหาคำตอบว่าผู้นี้น่าสิเว้าจังซี่เนาะ ผู้นี้ว่าจะว่าจังซี่เนาะ จังสิถูก พุ้นมันออกนอกตัวเด้อ ฟังดีๆ เด้อ พยาคอน มันออกนอกตัวเด้ เฮ้ย นั่นเฮ็ดบ่ถูก เฮ้ย นี่น่าสิเฮ็ดจังซี่นี่ มันออกนอกตัวเจ้าของเด้อ เอ้า ไปเสือกเรื่องหยังกับเขา เข้าใจบ่นี่ แม้กระทั่งเขาด่า เข้าใจบ่ แม้กระทั่งเขาด่าเฮา ไปเสือกหยังกับเขา เด้อ เอ๊ะ กูคือศูนย์ เอ๊ะ กูคือดีใจนี่แหม เข้าใจบ่ล่ะนี่ ไป นั่นแหละ อย่าไปเสือกเรื่องของเขา เรื่องของเขาเบิดเด้นั่นน่ะ ฟังเข้าใจบ่ล่ะ พวกนั้นก็เลย ทั้งเบิดนี่แหละ เป็นเรื่องของผู้อื่นเบิดเด้นั่น แต่ว่าเมื่อไหร่เราเข้าไปถือเอา เลยกลายเป็นเราเป็นผู้แบกเอง คำเว้าของบุคคลผู้อื่น คำเว้าของเขา บ่อาจสามารถทำลายเฮาได้เด้ ถ้าเฮาบ่นำเข้ามาคิดเอาเอง ถูกบ่ถูก นั่นแหละ ถูกหรือบ่ถูก ตัวเองเอาไปพิจารณาตัวเองเด้ บ่ได้ว่า โอ้ อาจารย์คือเว้าถูกแท้ บ่ได้ให้ว่าเด้ รู้จักบ่ น้อมเข้ามาใส่เจ้าของ แม่น กูไปเสือกหยังกับเขาวะ ตั๊ว แม่นบ่ล่ะ ตราบใดที่เฮายังมีอารมณ์ความรู้สึกอยู่ ในความสงสัย พอใจหรือไม่พอใจก็ช่าง เอาตัวนั้นล่ะวัดตัวเองเด้อ ฉะนั้นเฮาจึงต้องสั่งสมกำลัง จักบ่ กำลังฌาน กำลังสมาธิของเฮาเอง กำลังแห่งความตั้งมั่น เพื่อไม่ให้เกิดความหวั่นไหวกับสิ่งที่ตา หู จมูก ลิ้น กาย ใจ รูป เสียง กลิ่น รส สัมผัส บ่ให้มันหวั่นไหว บ่ให้มันคิดไป จักบ่ล่ะ เมื่อมีการคิดก็ต้องมีการเกิด นั่นแหละ เฮ็ดจั่งใดมันสินิ่งอยู่ในระหว่างท่ามกลางเสียงอึกกระทึกครึกโครม นิ่งอยู่ระหว่างท่ามกลางความวุ่นวาย หรือนิ่งอยู่ในระหว่างท่ามกลางเสียงสรรเสริญและนินทาแห่งตน เฮ็ดจั่งใดมันสินิ่งได้ นี่แหละ เขาจึงเน้นนักเน้นหนา เน้นการทรงฌาน เป็นบุญญาฤทธิ์อย่างใหญ่เด้อันนี้ จักบ่ล่ะ ฤทธิ์ก็คือเครื่องประกอบแห่งความสำเร็จนั่นแหละ สำเร็จหยัง สำเร็จโดยเครื่องกระทบ มันบ่มากระทบเฮาได้ เขาเว้าหยังมากะซ่างนี่ เฮามีความนิ่ง สมาธิแปลว่าจิตตั้งมั่น ตั้งมั่น ก็เลยอาศัยอานาปานสติ คือลมหายใจเข้าออก ตั้งมั่นอยู่กับลมนั่นแหละ ดูเข้า ดูเข้า เขาเว้าอิหยังกะซ่าง ก็รู้อยู่ว่าเขาสาปแช่งให้ตายคอขาด แต่ว่าเฮาบ่นำเข้ามาคิดแล้ว มันสิเกิดหยังขึ้นได้เดี๋ยวนี้ ที่มันเกิดเพราะว่านำมาคิดแม่นบ่ คิดแล้วก็มีอารมณ์แม่นบ่ มีอารมณ์แล้วก็ทะเลาะเบาะแว้งเถียง แล้วเป็นศัตรูคู่อาฆาตแม่นบ่ เจ้าของได้สร้างเองเด้อ เว้าให้กูแม่งหยังวะ แม่นบ่ล่ะ กูเด้ เห็นบ่นี่ เว้ากูแม่งหยังวะ สูนเด้บาดนี้ บ่คือเฮาเด้ เฮานี่ตีนทังแม่งโลดเด้ เนาะ ตัดสิน รู้จักว่าฆ่าอย่างไร้อารมณ์ เป็นซั่นเด้ แต่จั่งว่าพวกเฮาจดจำมาไว้แต่ใส่เจ้าของเองเด้ อย่าไปหายืนยันตัดสินผิดถูกกับไผเลยทั้งสิ้นนะ เบิ่งเจ้าของ ถ้าไปตัดสิน กำลังตัดสินว่าผู้นั้นเว้าผิด หรือผู้นั้นเว้าถูก เบิ่งเจ้าของเด้อ อุ้ย บ่ได้แล้วเด้ กูกำลังมีอารมณ์กับเขาโลดเด้อ เฮาเอาตัวเฮาเองล้วนๆ เด้อนี่เด้อ ว่ามัน แม่นเขาสิผิด แม่นเขาสิถูก เจ้าของก็บรรลุหยังกับเขาเด้อ แม่นบ่ล่ะ ประโยชน์อีหยังนั่นน่ะ มีแต่โทษเด้นั่นน่ะ โทษไปเกิด จักบ่ล่ะ โทษไปเกิดเบิด จั่งซั่น แล้วก็มี จั่งว่านั่นล่ะ เฮาก็ทดลองพลังจิตตานุภาพ ทดลองพลังจิต ความนิ่ง หรือความน้อมไปต่างๆ คือการเฮาฝึกเณรเล่นนี่แหละ ฝึกเล่น ฝึกให้เห็นสวรรค์ ฝึกให้เห็นนรก ฝึกเล่นเด้นั่นนี่ ของเล่นเด้นั่น แม่นของจริงเด้นั่นน่ะ เห็นแล้วก็ โอ้ มันมีอีหลีเนาะ เป็นตาย้านเนาะ นรกเนาะ โอ้ สวรรค์เป็นแบบนี้เนาะ ไปหลงไปเพลิดไปเพลินก็เที่ยวเวียนว่ายตายเกิดเนาะ นี่เด้ อันที่ว่าฝึกให้เขาไปเล่น ไปเห็นสวรรค์ ไปเห็นนรก ไปเห็นจุฬามณี จั่งซั่นล่ะ ของเล่น อันบ่แม่นของจริง มันก็จั่งซั่น ของจริงคือเฮาละอารมณ์ได้ส่ำใดเด้ ของจริง อันนั้นนอกนั้นของเล่นเบิดเด้ ปราสาทสวรรค์สิเพลิดเพลินหาแม่งหยังเนาะ พวกอยากเห็นก็อยากเห็น อยากเห็น ปราสาทนรก ปราสาทสวรรค์ ของพวกส่ำนั้นแหละ นะ จั่งซั่นแล้ว สัตว์ทิพย์ สัตว์แปลกๆ ทิพย์ก็ทิพย์ตั๊ว ภาษาสัตว์เนาะ พวกพญานาคจั่งซี้ สัตว์นั่นน่ะ พญาครุฑบ่ กินรีจั่งซี้แหม คนมีปีกนั่นล่ะ มีจั่งซั่นล่ะ กินรี กินนอน หลายอย่างกว่านั้นดอก มีของแปลกๆ กิเลน จักกิเลนบ่บุแหล้ว จักสิจักกิเลนบ่ รูปปั้นบ่ นั่นแหละ มานิลมังกร จักบ่ มานิลมังกร พญากรลาวสิรู้จักอยู่ดอก เมื่อนั้นพญาพิเภกยักษาเดิน ต้องขี่มานิลมังกรออกจากถ้ำเด้อ เพราะว่าอียักษ์ขมูขี่มันหลงกลเปิดออกให้แล้ว เปิดถ้ำ จั่งซั่นแหละ โอ้ นี่คือเด้เนาะ จักมื้อหนึ่งหากระบองให้หน้าเฮา ให้มันลุยอยู่จั่งซี้ โอ้ย อืดหืด คือคัก คือนางพันธุรัตน์นะ ตั้งแต่ขี่มานิลมังกรหนีโลด จั่งซั่น ทั้งเบิดที่สั่ง ที่แนะนำให้ทุกคนอยู่กับลมหายใจนี่ ล้วนแล้วแต่เป็นการสั่งสมกำลังจิต เพื่อสิขจัดความคิดต่างๆ เวลามันกระทบกระทั่งเด้ เฮาเน้นเอาแต่หัวใจ หัวใจมันยอดๆ มันเลยเด้ ที่เฮ็ดอยู่เดี๋ยวนี้ สมาธินี่ก็ยืนเดินนั่งนอนได้ทั้งเบิด เคลื่อนไหว สมาธิเคลื่อนไหวก็ว่าไป ในความรู้สึกตัวก็เป็นสมาธิอยู่แล้ว จิตตั้งมั่นอยู่ในกายนั่น เห็นบ่ล่ะ เอาความรู้สึกอยู่ในกายของตนเอง บ่ได้ไปมีความรู้สึกพอใจบ่พอใจกับไผ ฮักผู้นั้นซังผู้นี้ มันบ่มี เนี่ย แต่เวลาใดก็ซ่างที่เฮาอยู่ในกายเฮา นี่แหละเป็นการสั่งสมความนิ่ง เพื่อสิเกิดความนิ่ง ความนิ่งสิแข็งแกร่งขึ้น แข็งแกร่งขึ้นเด้ นี่แหละ เรื่องพลังจิตตานุภาพก็ว่าไป ซื่อมันซื่อดอกนั่น คือหลวงปู่วิริยังค์เพิ่นว่านั่นน่ะ สั่งสมในจิตแห่งพลังจิตตานุภาพ เอาไว้แต่ขจัดกิเลสเด้ นะ คนเฮาแต่มันเต็มมันพอแล้วมันบ่อยากได้หยังเนี่ย นึกๆ เล่นๆ เว้าหวานๆ ไปซื่อๆ มันก็เป็นของมันได้ของมันเด้ นั่นแหละ เพิ่นจึงบอกว่าบุคคลผู้ทรงฌาน เจริญฌาน อันนี้นั่นน่ะ จึงเป็นอจินไตยอย่างหนึ่ง แม่นบ่ล่ะ เขาแสดงได้เด้ แนวจั่งซั้น เพียงแต่ว่าเฮาบ่เล่นซื่อๆ ได้หลายกว่านั้น คือให้เณรน้อยเขาอธิษฐานนึกๆ สิว่าจั่งใดล่ะ สิว่าให้เขานึกๆ เอาตะปูออกจากผ้า เอาตะปูเข้าผ้า เอายาสูบ หรือหาแนวใหญ่ขึ้น ใหญ่ขึ้น พันใส่ผ้าไว้ กำ เฮ็ดเอาเอง วางเอาเอง เฮ็ดเอาเองตั๊ว บ่ได้เล่นกลเด้ ส ถ้าตั๋วก็ตั๋วเจ้าของ ถ้าจริงก็จริงกับเจ้าของนั่นแหละ คือทดสอบพลังจิตแบบใด พลังจิตแห่งความว่าง นึกปั๊บ เวลาใดถ้าเฮาอยากให้มันเป็น ให้มันออก มันบ่ออก นึกซื่อๆ โดยบ่ได้มีความหวังว่าอยากให้เข้าหรืออยากให้ออก มันนั่นเป็นดอก เข้าใจบ่ล่ะ ง่ายๆ เด้ นี่คือพาเขาเล่น เขาเฮ็ดอยู่นี่ มันเป็นการทดสอบ เป็นเครื่องอยู่ หรือเป็นกีฬาสมาธิอย่างหนึ่งคือกัน ในการเล่นนี่ เขาเฮ็ดผู้ใดสิออกซ้าออกเร็วหั่นล่ะ ต่อมาเฮาสิเฮ็ดพระสั่นพระส่ายให้จังซี้นะ ผู้ใดสิสั่นเร็ว ผู้ใดสิสั่นซ้า อันนี้ผู้ที่สำรวมจิตบ่เร็วจังซี้นะ รวมนั่นบ่เร็ว เรียกว่าจับจุดนั้นรวมบ่เร็ว มันเป็นดอก เอาพระมากำ มาพนมมือไว้ก็ได้ มากำไว้จังซี้ก็ได้ หรือกำวางไว้จังซี้ก็ได้ มันต้องเป็นดอก มันต้องดึงๆ ของมันเองดอก มันว่ามันสิเต้นก็เต้นของมันดอก นั่นแหละ ถ้าวางจิตเป็นกลางได้ เบิ่งไป แล้วให้อยู่ในความรู้สึกนั่น เบิ่งความรู้สึกนั่นซื่อๆ เด้ เนี่ย วิธีหลอกล่อความคิด บ่ให้มันไปหาบุคคลสัตว์สิ่งของ บ่ให้มันไปฮักไปซังไผเด้นั่นน่ะ เกิดกำลังใจอยู่ในตัวเองให้มันได้ ตะกี้เฮาก็ฝึกอยู่ เดี๋ยวนี้เฮาอยากเซาฝึกแน่แล้ว แต่ว่าก็ฝึกให้เณรน้อยอยู่ เณรใหญ่บ่ได้เด้ เณรใหญ่ เณรน้อยได้อยู่ พวกเณรใหญ่เณรเฒ่าบ่ได้จักคนเนาะ พวกเณรน้อยพวกนั้นได้อยู่ สี่กุมารนั่นได้เด้ อิหยัง นะโม วาโย ภูผา สายฟ้า บ้าเอ้ย ซื่อเด้ นะโม วาโย ภูผา สายฟ้า สี่กุมาร ตีคาถาจักสัง เนาะ ว่าเยสิน เขาเฮ็ดได้ทุกคนเขาเด้ เก่งอยู่ เป็นจังซั่น เขาเอายาสูบกำไว้ ให้เข้าไปในผ้าก็เข้าได้ ให้ออกผ้าก็ออกได้ หมายถึงกำลังจิตเขา เขาสามารถเฮ็ดได้ กำลังจิตตานุภาพก็ว่าไป มันจะเกิดเป็น ถ้าว่าบุญญาฤทธิ์เนี่ย เป็นความสำเร็จโดยการนึก ถ้าเว้าเรื่องมโนมยิทธิ คือนึกสิ่งใดก็ได้สิ่งนั้น แยกร่างแยกกายตัวเองก็ได้ มโนมยิทธิ เข้าใจบ่ล่ะ นี่แหละมโนมยิทธิ สำเร็จทางใจ มโนก็คือใจ มโนก็คือใจ ความคิดเฮานึกไปอยากให้เป็นจังซั่น อยากให้เป็นจังซี่ เป็นไปเด้ ยิทธิแปลว่าสำเร็จ พวกที่สำเร็จทางใจ บ่แม่นพวกไปเพ่งใส่อันนั้นอันนี้ แล้วเห็นอะไรไม้ แล้วก็ปรุงแต่งนึกเอาเองเด้ ว่านี่เห็นสวรรค์นรก แล้วก็ไปเห็นผู้นั้นผู้นี้ แม่กับลูกแล้วเป็นศัตรูกันก็มี มึงแย่งผัวกูก็ว่าเด้ ลูกกับแม่ จังซั่นก็มีเด้ พวกปัญญาอ่อน บ่รู้จักอดีต อนาคต ปัจจุบันเนาะ ดีนั่นแหล้ว เข้าใจว่ามันเป็นจริงเป็นจังเด้นะ มันบ่ได้จริงเด้นะ ความคิดเจ้าของคิดแต่งเอาเองเด้ แต่ลักษณะนั้น แต่ถ้าว่างๆ แล้วมันเกิดขึ้นเองต่างหากเด้ ว่างๆ เกิดขึ้นจังซี่ บ่ได้คิดว่าอยากให้มันเป็น หรือว่าบ่ได้คิดว่าอยากให้เห็น ปล่อยมันไปโลด มันสิเป็นของมันเองต่างหาก แต่เฮาหาเครื่องเล่น เครื่องอยู่ให้เณร ตะกี้เฮาพาเฮ็ดอยู่ดอก เรื่องอธิษฐานกระดาษดอกฟ้า หรือว่าอยากรู้ว่าภพภูมิชาติที่แล้วเกิดมาจากไส หรือว่าเคยปรารถนาสิ่งใดเอาไว้ ปรารถนาสาวกภูมิ ปัจเจกภูมิ พุทธภูมิบ่ ก็สามารถเฮ็ดเบิ่งได้เบิดนั่นแหละ แล้วคนนี้ตายแล้วสิไปเกิดไส เกิดไส ก็สามารถเฮ็ดได้ เขียนภพเขียนภูมิใส่ไปได้ ทั้งนั้น แต่ก็เฮ็ดเอาเอง เบิ่งเอาเอง เจ้าของเป็นผู้จับ เป็นผู้บายเอาเอง บ่มีผู้อื่นมาจับต้อง มาซูนนำ ตั๋วก็ตั๋วเจ้าของตั๋ว แม่นบ่ล่ะ ผู้อื่นบ่ได้บายนำเด้ แนวมื้อนี้ เฮ็ดตะปูเข้า เฮ็ดตะปูออก เอาแนวใหญ่ๆ กว่านั้น บอกให้เอาแนวใหญ่กว่านั้น ให้เอาหินบัดนี้ เอาหินเข้า เอาหินออกจากผ้าออก นี่แหละเป็นการทดสอบกำลังจิตเจ้าของเอง ในความสำเร็จ เรื่องมโนมยฤทธิ์ก็แม่น มโนมยิทธิก็แม่น สำเร็จด้วยใจ สำเร็จด้วยการคิดนึก ฝึกไปเล่นไปเรื่อยตั๋ว นึกเล่นๆ ว่าไปหดสวนอยู่พุ้นผู้หนึ่งก็ได้ ย่างอยู่ทางพุ้นผู้หนึ่งก็ได้ตั๋ว บัดนี้ฝึกเล่นๆ เฮ็ดเล่นๆ นั่งอยู่ครัวนี่กินกาแฟนำหมู่ เว้ากับหมู่นี่ก็ได้ ไปหาบิณฑบาตอยู่ทั่วทีปก็ได้ตั๋ว ยากหยังเนาะ แต่ก็ฟังเอาตั๋ว เขาสิมาเว้าให้ฟังดอกบัดนี้ ไปฮอดประเทศจีนพุ้น ไปฮอดเวียดนามพุ้น แต่กี้บ่ได้มีกระเช้า เดี๋ยวนี้มีกระเช้าแล้ว ไปได้ทั้งหมดนั่นแหละ ไปฮอดอเมริกาพุ้นตั๊ว นี่ ที่จริงเฮาบ่ได้ไป เฮาอยู่นี่แหละ แต่ว่าเขาหังเว้าเอาเองดอก ว่าเฮาไปอยู่หั่นอยู่นี่ จั่งซั้นจั่งซี้ ถ่ายรูปมานำก็ได้ ผู้ดีบ่ธรรมดาเด้ ถ่ายรูปมานำ โอ้ย บ่แม่นข้อยดอก ตั้งแต่ก็แม่นอีหลีนั่นแหละ เฮาว่าข้อยบ่ได้ไปเนาะ นั่นแล้ว ถ้านึกเล่นๆ จักว่าล่ะ มันเป็นของมันเอง จั่งซั้นแหล้ว เฮ็ดได้ทั้งเบิด นั่นแหละ ทั้งเบิดนี่คืออยู่ในตัวเองคือเก่าเด้ บ่ได้เฮ็ดเพื่อสิ่งใดสิ่งหนึ่ง เฮ็ดเป็นเครื่องอยู่ เป็นเครื่องอยู่ของเจ้าของเอง เป็นวิหารธรรมอย่างหนึ่ง อยู่ในตัวเองทั้งเบิดนั่นแหละ จึงเฮ็ดได้ แต่ถึงบอกว่าให้ทุกคนนี่ฝึกการทรงฌานด้วยอานาปานสติ ทรงคือรักษาความรู้สึกเอาไว้ในลมหายใจเข้าออกนั่นแหละ ด้วยลมหายใจ อานาปานคือลมหายใจเข้าออก มันอยู่ในลมหายใจเข้าออก ปีติเกิดเนี่ย ก็เรียกว่าเป็นการทรงฌาน เจริญฌานที่หนึ่ง บัดนี้มันบ่หาแต่จับลม ปีติเกิดเลย ก็เป็นฌานที่สอง บัดปีติโตหยาบหายไปแล้ว ก็ยังโตละเอียดลึกเข้าไปอีก ก็เป็นฌานที่สาม ไปเฮ็ดไปเฮ็ดมา มันก็ลอยเข้าเองดอก ฌานที่สี่ ว่างเบิด อยู่หม่องหนึ่งแจ้งๆ เท่านั้นแหละ อยู่อีกหม่องหนึ่งแจ้งๆ ออกมาแล้วจั่งคุยกันได้ดอก ฌานที่สี่นั่นน่ะ แล้วมันก็ค่อยฝึกหัดไป เข้าไปในรูปฌาน อรูปฌาน มันก็เข้าไปเองดอก นึกถึงอากาศว่างๆ ไป มันก็ไปของมันดอก มันก็เป็นอากาสานัญจายตนะนั่นตั๊ว เนี่ย เฮ็ดเล่น ของพวกนี้ของเฮ็ดเล่นเด้ มันของเฮ็ดจริงๆ เป็นเครื่องอยู่ เป็นการฝึกหัดให้อยู่แต่ละจุด แต่ละจุดของเจ้าของเอง ควบคุมความคิดเจ้าของเอง นั่นแหละ จั่งซั้น เลยฝึกเล่น เฮ็ดให้เขาเล่นไป ฝึกยกตัวเองมันก็ได้เบิดนั่นแหละ ฝึกเฮ็ดให้จิตเบา เมื่อความคิดเบาได้ดีแล้ว กายก็เบาขึ้น ยกตัวเองก็ได้ ยกผู้อื่นก็ได้ เฮ็ดให้เป็นเครื่องอยู่ จักบ่ อยู่ของความรู้สึกเจ้าของนึกคิดพร้อม อยู่ด้วยความรู้สึกนึกคิดในตนเอง อันมีกาย อันมีเวทนา อันมีจิต แล้วก็เป็นธรรมะที่ตนเองต้องกระทบสัมผัสรู้สึกด้วยตนเอง นี่แหละกายเวทนาจิตธรรม ก็แม่นอยู่จั่งซี้ แล้วอีกอย่างหนึ่งมันมีผลดีเด้อ เวลาเจ็บปวดป่วย แต่ว่าส่วนมากบ่ค่อยเจ็บ บ่ค่อยปวด บ่ค่อยป่วยเด้อ และเวลาสิตายนี่ มันสิตัดออกจากความรู้สึกทางกายเด้ ตายเลย จักบ่ล่ะ บ่เจ็บบ่ปวดเด้อ นี่ผลดีเด้อ อย่างหลายคนตายมาแล้วนี่ ตายบ่ค่อยเจ็บค่อยปวดเด้ แค่วินๆ เวียนๆ จักหน่อยโลดเด้ โอ้ มันได้ประโยชน์หยังมากมายกว่านั้นอีก หนีความรู้สึกเจ็บปวดทางกายก็ได้เด้ ส่งไป ส่งไป ในที่หนึ่งมั่ง ในที่สองมั่ง ในที่สามมั่ง ในที่สี่มันก็ค่อยเข้าไปเอง เฮ็ดบ่อย ทำให้บ่อย ทำให้มาก ทำให้ชิน ชินแล้ว เฮ็ดเป็นแล้ว มันก็กำหนดเข้าได้ทั้งนั้น ที่ได้ยินเขาเจ้าว่าไม่มีใครตั้งใจเข้าได้หรอก เป็นหยังสิตั้งใจเข้าบ่ได้ เพราะเขาเฮ็ดเป็นล้านๆ เทื่อ เขาบ่ได้เฮ็ดส่ำหนึ่ง เขาคิดซะก่อนตั๊ว เอิ้นว่าตั้งใจเข้า คิดซะก่อนว่าเฮาสิเข้าเท่านั้นมื้อเท่านี้มื้อตั๊ว และคิดไว้ซะก่อน ถึงเวลานี่ออกมาซะก่อน แล้วมาตั้งอธิษฐานจิตไว้ซะก่อนตั๊ว นั่นแหล้ว แล้วจั่งเข้าไป ถึงเวลานั้นมันก็เข้าตามเวลานั้น มันก็ออกตามเวลานั้นพร้อม เฮาบ่ได้ฟลุกเด้ สิบอกให้ เฮาบ่ได้เฮ็ดแบบฟลุกเด้ ตั้งใจว่ากูสิเอา 5 มื้อ 3 มื้อ 4 มื้อ ได้ทั้งนั้น นี่คือเขาทำให้มาก ทำให้บ่อย ทำให้ชิน ทำให้เป็นดุจดังยาน พวกส่ำใดส่ำหนึ่งเข้าได้เทื่อหนึ่ง แล้วเข้าเทื่อที่สองเข้าบ่ได้ เพราะว่ามันยาก มันบ่ได้จั่งซั้น เพราะว่าเฮาเป็นคนมักเล่นนำจั่งซี้ เล่นนำอันนี้ เล่นไปเล่นมา มันก็หาวิธีเทคนิค จับมันได้ตั๊ว จับเงื่อนชนปลายมันได้ตั๊ว อ๋อ แบบนี้นี่เองตั๊ว บ่ซั้นเอิ้นนักเลงสมาธิโดยอานาปานสติบ่ มันก็ต้องรู้หลบ รู้หลีก รู้ปลีก รู้วิธี รู้เทคนิคตั๊ว ของเขาบ่ไปไสแหม เข้าใจคำว่าบ่ไปไสบ่ บ่ไปหาผู้นั้นผู้นี้ บ่ไปฮักไปซังไผ บ่ไปซังหมา บ่ไปเถียงกับหมา บ่ได้เถียงกับหมู บ่ได้เถียงกับไผ อยู่แต่เจ้าของเองนี่ นี่แหละ มันก็เป็นของมันเองดอก บัดนี้เฮาก็หาจับวิธีของมันได้แหละ ว่าซั่นเขาเจ้าสิเข้าได้บ่ นิโรธสมาบัติ สิเข้านี่นะ จัก 7 มื้อก็น่า คือพระมหากัสสปะเพิ่นเข้า เพิ่นบอก ออกมาแล้ว กูสิไปโปรดสองตายายนี่ก็น่า นี่ไปล่ะ พระอินทร์ลักใส่บาตรก่อนซื่อๆ ตั๊ว เห็นบ่ พระอินทร์ก็ยังมีโลภอยู่ เห็นบ่ล่ะ เทพบุตรเกิดทีหลัง แสงเขาใหญ่กว่า โอ้ย อยากอายเขา เห็นบ่ พระมหากัสสปะ เพิ่นเห็นสองตายายนั่นทุกข์ยาก เพิ่นสิไปโปรด ระลึก อปทานย้อนหลังระลึกขึ้นไป อ๋อ สองตายายนี่เคยเป็นพ่อเป็นแม่เฮา มีคุณกับเฮา ชาตินี้เฮาเป็นชาติสุดท้ายแล้ว เฮาจะต้องตอบแทนบุญคุณพ่อแม่นี่ให้ได้ โอ้ จักชาติใดเด้ล่ะ เท่าใดกัปเลยเด้นั่นที่เว้ามานี่ อ๋อ นี่เห็นบ่ล่ะ นั่นฮู้แล้ว บัดนี้เฮาสิตอบแทนบุญคุณโดยการเข้าสู่นิโรธสมาบัติ นั่น ตั้งใจเข้าบ่ล่ะบาด จั่งซั้นตั๊ว ตั้งใจเข้า ตั้งใจออกมาบาดนี้ เข้าเท่านี้ เวลาเท่านี้ ออกมาพอดีกับตอนเช้า สิทำท่าย่างไปบิณฑบาต ก็คลายออกเป็นปกติ คนธรรมดาไป แต่พระอินทร์มันลักก่อน เพิ่นก็เข้าเทื่อที่สองคือเก่าเด้ล่ะ นั่น แล้วมาเว้าดักเอาแต่ส่ำนั้น เว้าแม่งสุดเบิดอันสุอันน่ะเนาะ เพิ่นก็เข้าเทื่อที่สองแล้วเพิ่นฮ้ายพระอินทร์ก่อน เว้ย จะมาเฮ็ดแนวนี้อีกเด้บาดนี้นะ เห็นบ่ล่ะ ทีแรกหมู่เทวดาลอยก่อนเด้ ลอยก่อนพระอินทร์ แต่พระอินทร์กับเมียน่ะขี้โกง ทำท่าแปลงผู้เฒ่าสองคนนั่นแหละ ทำท่าแปลง เพิ่นเข้าแล้วเพิ่นบ่ทรงไว้เด้ เพิ่นออกนี่คือเพิ่นออกสุดเลย เข้าใจบ่นี่ เพิ่นบ่ได้ทรงไว้ เข้าใจบ่ เพิ่นเลยบ่ฮู้ว่าสองตายายอันนี้เป็นปลอม เป็นพระอินทร์แปลง พระอินทร์แปลงมา สองตายายนี่ลัดเอา เพิ่นออกมาแล้วเพิ่นก็เป็นคือคนปกติธรรมดา ยังงอกๆๆ มาบิณฑบาต จั่งซั้น มันก็ดีดนิ้วแป๊กจั่งซี้ แตกฮือหนีเบิดนั่นแหละ ไผก็ดี นั่น เพิ่นก็ด่าพระอินทร์ อย่าเฮ็ดอีกจักเทื่อเด้อบาด พุ้นพระพุทธเจ้า ยิ้มอยู่ทางพุ้น เนาะ โอ้ มีไผเห็นนำดอก จักสิเนาะกับไผ เนาะกับตาสินก็หังแล้วแล้ว พอส่ำนั้น เห็นหยังแวบหนึ่ง ตาโมโวไปเด้ขึ้น ตำพุ้นตำพี้ พระพุทธเจ้ายิ้ม พระอานนท์ก็สงสัย นี่เกิดเรื่องเหตุการณ์ใดขึ้นพระเจ้าข้า พระอานนท์ถาม โอ้ย กัสสปะ ลูกเฮาโดนหลอกแล้ว โดนหลอกเรื่องใดซั่น เพิ่นมาหังสิจั่งถามเอาเนาะ เดี๋ยวให้เธอมาก่อนจั่งคุย จั่งถามดอก นี่ ตรัสไว้เรื่องหนึ่งนี่ พุ้นน่ะ ฮู้จักฮอดพุ้นเด้กูนี่ บ่เว้าส่ำหนึ่งเด้ เอาแบบละเอียดเบิดเด้ หล่อแหลกเบิดมันเด้ แต่ว่าสิเว้าให้มันเบิดเลยก็บ่เบิดดอก หังดักทางไว้ซื่อๆ เข้าเทื่อที่สองเพิ่นก็เข้า เมื่อเข้าไปแล้วมันก็ เพิ่นเลยทรงไว้เลยบัดนี้ รู้จักบ่ เข้าเทื่อแรกเพิ่นบ่ทรงไว้ เพิ่นบ่ทรงไว้ รู้จักบ่ บ่ทรงสามไว้แหม นั่นแหละ เพิ่นมั่นใจว่าสิไปโปรดเอาสองตายายนี่ แต่ว่าพระอินทร์มันแปลง มาแปลงเอาขี้โลภ สองผัวเมีย สัตว์ บาดเข้าเทื่อที่สองมันทรงไว้เด้บัด พวกนางฟ้าลัดลงมาเด้บัด เพิ่นดีดนิ้วแป๊ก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  กระเด็นหนีเบิดเลย เพิ่นบ่เอา เพิ่นสิไปโปรดเอาสองตายายนั่นของแท้ สองตายายนี่สิมีหยังกับคนทุกข์คนยาก น้ำส้มผักมาใส่ก็เลย จักว่าล่ะ น้ำส้มผักกับข้าวปลาย แต่ว่าเอามานึ่งนั่นแหละ ใส่ส่ำนั่นแหละ เพิ่นก็รวยในมื้อนั้นเลย ในสองตายายนั่น นั่นคือเพิ่นโปรดเอาคนมีคุณของเพิ่น นี่คือเรื่องของพระกัสสปะ จั่งซั้นแหละ แต่ว่าให้ทุกๆ คนนั่นน่ะ ฟังว่ามันเป็นจั่งใดจั่งเกิดความสำเร็จได้ บุญญาฤทธิ์อันเกิดจากการทรงฌานเจริญฌานนี่ บ่หายไปไหน บ่คือบุญญาฤทธิ์อันเกิดจากการทานเด้ จักบ่ บุญญาฤทธิ์อันเกิดจากทาน บัดนี้ สมมุติว่าเฮาทานหยังก็ซ่าง เฮาบ่จำเพาะเจาะจงค่าน้ำค่าไฟ ค่าหิน ค่าอิฐ ค่าปูน ค่าทราย ค่าสังกะสี ค่ากระเบื้อง ค่าเหล็ก ค่าตะปู เด้อ กูต้องไล่ให้เบิด บ่ซั้นบ่ได้ เดี๋ยวค่านั่นแหละสิว่าอีกแหละ มัน โอ้ย มันจะสูนคือหยังนี่เด้ นั่งสูนบ่ลงดอก คือว่าล่ะว่าเฮา ค่านั่นค่านี่นะ เธอบ่จำเป็นจำเพาะเจาะจง ทานมาโลด แล้วบ่ต้องขอหยัง บ่ต้องอธิษฐานขอนั่นขอนี่ บ่ได้จำเพาะเจาะจง บุญญาฤทธิ์อันเกิดจากการให้ทาน เปรียบดุจดังว่าเฮาสะสมเงิน มี 100 ล้าน 1,000 ล้านแล้ว มันสิซื้อหยังก็ได้ ความหมายมันน่ะ บ่ได้ให้เจาะจง แต่ว่ามันเบิดเป็น จักบอกมันเป็นโดยอันเกิดจากวัตถุ จะบ่ละบาดนี่ มีเท่าใดล้าน พันล้าน แสนล้าน หรือล้านล้าน โกดๆ มันก็เบิดเป็นแม่นบ่ มันใช้ไปใช้ไป นี่บุญญาฤทธิ์อันเกิดจากวัตถุทาน มันก็จั่งหาก แต่สมมุติเฮาให้เจาะจงบัดนี้ อันนี้ค่าน้ำ มันก็ได้แต่น้ำหั้นแหล้ว อันนี้ค่าไฟ มันก็ได้แต่ไฟหั้นแหล้ว อันนี้ค่ากระเบื้อง ก็ได้กระเบื้อง ปูพื้นหั้นแหล้ว หลังคาสังกะสีตะปู แม่นบ่ล่ะ ก็ได้แต่ส่ำนั้นเด้ บ่คือที่บ่ได้ไปเจาะจงหยังเด้ ว่างเลย เจ็บ ได้เบิดทุกอย่าง ถ้ามันได้เป็นพันพันล้านแล้ว มันซื้อหยังก็ได้ตัวบัด แต่ว่าอย่าลืมว่ามันเบิดเป็น แต่ว่าบุญญาฤทธิ์อันเกิดจากการทรงฌาน เบิดบ่เป็น จนเข้านิพพานเลย จนถึงที่สุดเลย อรหันตผลเลย คือพระอานนท์นั่นแหละ เพิ่นบ่ได้แสดงฤทธิ์เด้ล่ะ เพิ่นบ่ได้สะสมฤทธิ์เด้ล่ะ แม่นบ่ เพิ่นบ่ได้ฝึกหัดเพื่อให้เกิดฤทธิ์เด้ล่ะ บาดเพิ่นบรรลุแล้ว เพิ่นคือมีฤทธิ์ คือว่าหายโตนี่ไปพุ้นไปโผล่อยู่อาสนะนั่น แม่นบ่ล่ะ นั่นแหละ ประวัติพระอานนท์แต่เริ่มต้นแรก พระอานนท์เคยเกิดเป็นน้องพระพุทธเจ้า พระปทุมเด้ จักว่าล่ะ น้องคนละแม่เด้ บ่แม่นแม่เดียวกันเด้อ พุทธประเพณีมันบ่มีเด้ อันแม่เดียวกันนั่นน่ะ พุทธวงศ์อะ มันคนละเรื่องกันอยู่ดอก สมัยนั้น พระปทุมมุตตรสัมมาสัมพุทธเจ้าเกิดขึ้นแล้ว ลูกของนางสุมาณะ จักว่าล่ะ เมียชื่อว่านางสุรทคะ จั่งซั้น พระอานนท์นี่เป็นน้องของพระพุทธเจ้าองค์นั้น พระพุทธเจ้าปทุมมุตตระ ได้เคยปรารถนาเอาไว้ เห็นพระสุรภีอันเป็นอุปัฏฐาก เฮ็ดจั่งใดน้อ สิได้เป็นอุปัฏฐากคือพระองค์นี้น้อ ได้เคยปรารถนาไว้ ก็เลยนิมนต์พระพุทธเจ้ามาทำทานอาทิตย์หนึ่ง พระสงฆ์สาวก 200,000 พุ้นเด้ บ่ได้น้อยเด้ พระสาวก 200,000 อาทิตย์หนึ่งเฮ็ดอยู่จั่งซั้น เลยเข้าไปขอว่าผู้ข้าทำบุญมาทั้งเบิด บ่ว่าสิเป็นการอังคาสแด่หมู่ภิกษุสงฆ์ ถวายข้าวน้ำซ้ำปลา แล้วเอิ้นว่าอังคาส ดูแลหยังทั้งเบิดอย่าง บ่มีความปรารถนาอีหยังเลย นอกจากความเป็น อยากเป็นอุปัฏฐาก ดุจดังว่าพระองค์นี้ นั่นล่ะ พุทธเจ้าองค์นั้นเพิ่นก็ระลึกเบิ่งแล้ว อ๋อ สิได้เป็นอยู่ดอกนะ แล้วเพิ่นสั่งสมมาแบบนั้น บัดนี้พวกเฮาหั่นน่ะ พวกเฮาระลึกบ่ได้ รู้จักบ่ พวกเฮาก็เอาปัจจุบันให้ดีที่สุด เข้าใจบ่ล่ะ คือบ่อยากเป็นหยังอีกแล้ว บ่อยากเป็นหยัง บ่อยากได้หยัง บ่เอาหยัง มีจิตมุ่งมั่นตั้งมั่นอยู่เฉพาะลมหายใจโลด บ่ต้องไปพบพ้อดอกพระศรีอริยะ เดี๋ยวนี้ก็ศรีอริยะได้ ในขณะใดที่เฮาอยู่ในลมหายใจ อาศัยลมหายใจ จิตตั้งมั่น กำลังปีติเกิด เป็นผู้ทรงฌาน เจริญฌาน เจริญโดยสติปัฏฐานสี่ดีแล้ว ศรีอริยะก็เกิดขึ้นแล้ว เป็นผู้บ่มีความคิดเบียดเบียนทำร้ายผู้ใดผู้หนึ่ง ให้เสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์แล้ว ศีลเกิดขึ้นแล้ว สมาธิเกิดแล้ว จิตตั้งมั่นดีแล้ว ส่วนคำว่าปัญญานี่ เวลามากระทบกระทั่ง เจ้าสิคิดบ่เท่านั้นหนึ่ง อย่าว่าล่ะ ว่าซั่นสิให้สั่งสมบ่ อย่าไปคิด ถืกใจบ่ถืกใจ อย่าไปคิด นี่เด้ อันอื่นๆมันรอบรู้บ่แฮงอะล่ะ อันความรู้แบบนั้น ที่ได้ยินได้ฟังมานี่ ทุกคนได้ยินมาหลายแล้วล่ะ ธรรมะ ได้ยินมาตลอดแล้วนี่ เข้าใจแล้ว อนิจจังทุกขังอนัตตา เข้าใจ รู้จักคำว่าเข้าใจอยู่ เข้าใจคือสรุปลงได้ แต่ว่าวางใจออกจากสิ่งทั้งหลายทั้งปวง มันวางบ่ทันได้เป็น เอาหยังเป็นเครื่องวัดเครื่องวาง อารมณ์ ความรู้สึกพอใจกับไม่พอใจนี่ เว้าอันเก่านั่นแหละ บ่เว้าอันใหม่ดอก เพราะธรรมะมันก็เป็นของเก่า มันบ่แม่นของใหม่ แต่ว่ามันใหม่ รู้จักบ่ล่ะ แต่ว่ามันใหม่ มันบ่แม่นของเคยชินดอก มันล้ำสมัย เลยว่ามันใหม่ จักว่าล่ะ มันใหม่สำหรับเฮา แต่ว่ามันเก่า มันเก่าสำหรับกิเลส ว่าทุกคนบ่จำเป็นต้องไปปรารถนาอิหยังกับไผ บ่ บ่ต้องเป็นต้องอยากได้หยัง บ่ต้องเป็นต้องอยากสำเร็จ แม้แต่ความสงบก็บ่เอา ขอให้เฝ้าเบิ่งลมหายใจเจ้าของเอง รู้อยู่กับลมเข้าออกมั่ง ลมเข้าออกมันบ่มีก็ช่างบัดนี้ ถ้ามาย่างไปธรรมดา หรือเฮ็ดหยังอยู่ก็ตามนี่ ความคิดบ่ไปหาผู้นั้นผู้นี้ปั๊บ ปีติเกิดนึบๆ ขึ้น รู้โตอยู่นี่ เอาอยู่แค่นี้แหละ บ่ต้องอิหยังมากดอก ถ้าสิเว้าเรื่องบรรลุ แค่นี้ก็บรรลุแล้วเด้ ในขณะใดที่เฮาบ่คิดถึงบุคคล สัตว์ สิ่งของ อารมณ์ความรู้สึกในความพอใจบ่พอใจเกิดบ่ได้เด้ เป็นอุเบกขาแล้วเด้นั่น นั่นแล้ว บัดนี้คิดเบิ่งดูบัดนี้ เทียบเอาเองตั๊ว เวลาใดคิดถึงผู้นั้น คิดถึงผู้นี้ ผัวเมียเลิกกันปากันมา คิดถึงเบิ่งดู ตอนมันเป็นตาซังมันสูนขึ้นโลดแล้ว เนาะ ตะกี้มันตีกูจั่งซี้ โอ้ย บักห่ามันโลดแล้ว สูนขึ้นโลดเด้ พวกอกหักผิดหวังเด้อ แต่พวกสมหวังบ่เห็นธรรมดอก บ่เห็นความจริงดอก ธรรมะคือความจริง บ่เห็นความจริงที่เจ้าของทุกข์ดอก บ่เห็นความจริงที่สาเหตุแห่งทุกข์คือเจ้าของอยากนั่นแหละ สิแม่นตัวใดล่ะ บ่เห็นความจริงตัวนี้เด้ ต้องอกหักผิดหวังมา จักว่าล่ะ ต้องถูกถิ่ม ถูกตี ถูกด่า ถูกว่าสารพัด นั่นแหละ เห็นทุกข์จึงเห็นธรรม คือความจริงในตนเองที่ตัวเองไม่รู้ ปิดบังเบิดด้วยความอยาก ความอยากปิดบัง เป็นจั่งซั้น ถือว่าแต่ละคน ความสงบก็บ่ต้องเอา ความบรรลุก็บ่ต้องเอา จะไปหวังกับมัน นี่คือเทคนิค หรือเคล็ดลับของการบรรลุ คือไม่ต้องอยากสงบ ไม่ต้องอยากบรรลุ รู้จักบ่ล่ะ อรหันต์ก็บ่เป็น หยังๆ ก็บ่เป็น นิพพานก็บ่ไป พุ้นดี แต่ว่าตั้งใจใส่ใจอยู่กับลมหายใจเข้าออก เป็นเบื้องต้นหนึ่ง ปีติเกิดก็รู้อยู่กับความรู้สึกแห่งตนเอง เดินไปทำการทำงานก็มีความรู้สึกตัวทั่วพร้อมอยู่กับตน มันสิไปไสแต่บ่พ้นชาตินี้ ส่วนมากมันจะคิดออกที่บ่ล่ะ ชาตินี้ได้ทุกคนเด้อ แล้วขอให้กำลังใจทุกคนที่ฟังอยู่ทางบ้านก็ตาม ศีลพวกเจ้าบ่บริสุทธิ์ พวกเจ้าอย่าไปคิดถึงมัน เวลาใดก็ซ่างพวกเจ้ามีเวลาเฮ็ด เฮ็ดโลด อย่าไปคำนึง อย่าไปพะวง อย่าไปห่วงอนาคต ว่าศีลกูบ่บริสุทธิ์ กูสิพ้นหรือบ่พ้นน้อ บ่ต้อง น้อมเข้ามาในปัจจุบันเลย อดีตนิทานธรรมบททั้งหลาย ก็เว้าให้ฟังอยู่เรื่อยๆ อยู่ ภาษาหยังเฮาก็เข้าหาอยู่หากินธรรมดาหนึ่งดอก โจรองคุลิมานฆ่าคนเป็นพันกว่าคน ยังบรรลุอรหันต์ได้ นั่นแหละ สันตติอำมาตย์ฆ่าเป็นแสน บรรลุอรหันต์ได้ นายโจรฆาตในบันทึกว่าฆ่า 35,000 บรรลุอรหันต์ได้ จั่งซั้น แต่จะบอกว่าทุกคนอย่าท้อถอย เวลาใดเฮานึกได้ นึกหยังนี่ นึกถึงลมหายใจ เข้าใจบ่ล่ะ เวลาใดที่นึกได้ ถ้าเฮาสินึกแก้ปัญหานั้นๆ นี่ๆ ในการดำเนินชีวิต หรือแก้ไปแก้ปัญหาผู้อื่นก็ซ่าง หยุด เซา บ่ต้อง กลับเข้ามานึกถึงลมหายใจเจ้าของเลย นั่นละสติก็เลย สติคือลมหายใจเข้าออก ปัจจุบันคือลมหายใจเข้าออก สติคือลมหายใจเข้าออก บ่ต้องอยากรู้อยากเห็นหยัง เวลานั้นพวกเจ้านั้นบริสุทธิ์โดยศีลแล้ว บริสุทธิ์โดยสมาธิแล้ว บริสุทธิ์โดยปัญญาพร้อม ถ้ามันบ่คิดหยัง อยู่กับแค่นี้ ทุกคนทำความผิดพลาดมาเบิด คนที่บ่มีความผิดน่ะบ่มีดอก ถ้ามันดีมันก็บ่มาเกิดจักคนล่ะเนาะ มีแต่สารเลวนำกันเบิดนั่นแหละ จักบ่ล่ะ พุทธเจ้าก็ใช้คำว่าสัตว์ สัตว์แปลว่าหยัง สัตว์ผู้มีความอยากนั่นแหละ สิแปลว่าหยัง สัตว์เนี่ยยึดติดในรูป ในรส ในกลิ่น ในเสียง ในสัมผัส ในอารมณ์ ในความรู้สึกที่พอใจ นี่แหละสัตว์ อันเนื่องจากรูปอะ เอามาตัดเอาตัวรูป เมื่อมีรูปแล้วก็มีอรูปราคะพร้อม รูปราคะกับอรูปราคะโลด ยินดีพอใจในรูป รส กลิ่น เสียง สัมผัส อารมณ์ ความรู้สึกที่ฝังตรึงติดไว้ แม่นบ่อยู่ใกล้บ่เห็นก็ซ่าง มันก็นึกภาพขึ้นมาได้เนาะ แม่นบ่ล่ะ จั่งซี้ จั่งซั้นตั๊ว ยิ้มก็งามเด้ เนาะ จั่งซั้นแหล้ว ตดมันบ่เหม็นบ่ จั่งซั้นแหล้ว แม่นบ่ล่ะ จั่งซั้นติ ไปดมเอาตอนมันถ่ายนี่แหม ในห้องน้ำเนี่ยเนาะ มันเบิ่งดู มักคือเก่าเด้ เนาะ อีหลีเด้ มักคือเก่าเด้ มันแปลกอยู่เด้เนาะ อูดอูดอยู่ปานใดก็เลย ลางเทื่อก็ออด ลางเทื่อก็ปัว ขาอีปูอะยะอยู่ ลางเทื่อมันตำขี้โปมบ่แหลกเนาะ แต่ว่าล่ะ มักคือเก่าเด้ ตัดสินไปเหยียบขี้อีโปมก็มักคือเก่า บอกให้ปา ให้ปาก็บ่ปาจักเทื่อ จั่งซั่นล่ะ นี่ละขาอีปูอะยะอยู่ ไผตัวอันแหลมๆ บ่เสียบเข้าไปในหั่น เลยสิ โอ้ย ยังมั่นคงกว่าเขาอีกก็บ่รู้ล่ะ จั่งซั่น ทุกคนเกิดมาตาย อย่าลืม เฮาต้องมีวันสุดท้ายคือวันตาย แต่ว่าบ่แม่นมื้ออื่นเด้ เฮาตายทุกมื้อเด้อ พบหน้ากับพรุ่งนี้ อย่าคิดว่าพรุ่งนี้เนี่ยไกลกว่าเด้ ภพนี่เกิดขึ้นกับความคิดเฮา ความรู้สึกของเฮาตลอดตลอดเด้อ ผู้ใดบ่อยากทุกข์ต่อไปในภายภาคหน้า ผู้ใดบ่อยากเกิดในภายภาคหน้า ก็พยายามอยู่กับลมหายใจเจ้าของให้มาก เวลานี้มันเฮ็ดได้ส่ำนี้ เอาส่ำนี้ อย่าไปกังวลว่าสิหลุดพ้นหรือบ่หลุดพ้น อิหยังก็ช่างมัน ขอให้อยู่ในปัจจุบัน นั่นแหละเป็นการสั่งสม เมื่อถึงเวลาของมันเอง มาสิคนสิตาย มันสิแล่นเข้าลมหายใจเอง ความคิดเฮานั่น บ่ว่าสิญาติพี่น้องเต็มข้างเฮาอยู่ก็ตาม หุ้มอยู่ในโรงพยาบาลเนี่ย หรืออยู่นำเฮือนที่เขาเอามาแล้วจั่งซี้ เหลียวเบิ่งหน้าไผก็บ่มีไผซ่อยไผได้เด้อ ฉะนั้นตัวเองต้องน้อมเข้ามาสู่ลมหายใจตัวเอง ไผอยากพ้นก็เฮ็ดจั่งซั้น บ่มีผู้ใดหายใจแทนไผได้ บ่มีผู้ใดรับรองความรู้สึกในความเจ็บปวดร้อนหนาวของเจ้าของได้เด้ ความหวาดหวั่นครั่นคร้าน ความกลัว ความสยดสยองในใจตัวเอง ก็บ่มีผู้ใดถอดออกให้ไผได้ นั่นแหละ ความหวาดหวั่นสะพรึงกลัวย่อมเกิดแก่การคิด เข้าใจบ่ ฉะนั้นเฮาพยายามเอาความคิดนี่มาอยู่กับลมหายใจเข้าออก สตินั่นแหละ ความคิดก็เลย อยู่กับลมหายใจเข้าออก แน่นิ่งชิน มันก็บ่คิดหน้าคิดหลัง ตายปึ๊บไปแล้วมันก็บ่ต้องกลับมาอีก อนาคามีแปลว่าผู้บ่ได้กลับมาสู่โลกนี้อีกเด้ บ่ได้มาเกิดในกามโลกนี้อีกเด้ จากวันมันสั้น พยายามเฮ็ด ทำให้บ่อย ทำให้มาก คำว่าบ่อยบ่แม่นมานั่งกึ่งๆ อยู่พอส่ำนั้นเด้ นึกถึงลมหายใจให้บ่อยๆ ยืนอยู่ก็ได้ นอนอยู่ก็ได้ เดิน หรือทำการทำงาน นั่งท่าใดก็ได้ แล้วบ่จำเป็นต้องหลับตาอีก อยากให้ทำแบบลืมตาให้มาก หลับตาให้น้อย พวกที่เฮ็ดแบบหลับตานี่เฮ็ดบัดนอนเอาเด้อ กรรมฐานที่ได้ผลมากอย่างหนึ่ง คือกรรมฐานขี้เกียจ จักว่าล่ะ กรรมฐานก่อนที่จะหลับ เห็นปะ ก่อนที่เฮาสิหลับเนี่ย บ่แม่นหลับแล้วจั่งเฮ็ด หลับแล้วมันสิรู้เรื่องหยัง ก่อนที่สิหลับนี่ อยู่กับลมหายใจ ทรงฌานเจริญฌาน อยู่กับลมหายใจ ลมหายใจเข้าออก หลับปุ๊บมันสิยาวเลย เข้าฌานสองมันตัดหลับดอก แน่ บ่หาแต่เว้าหลักการนี่ก็ได้ ตัดหลับปุ๊บ ตื่นขึ้นปั๊บ มันบ่ทันได้คุ้นชิน รีบกลับมาลมก่อน รู้จักบ่ล่ะ ตอนนั้นเฮาบ่ทันได้มีสติวินโย ความคล่องแคล่วว่องไวบ่ทันเกิด วสีบ่ทันมี เฮาก็ต้องฝึกเอาตั๊ว ฝึกเนี่ย ทรงฌานก่อนที่จะหลับ จนถึงก่อนที่จะลุก เฮ็ดดูเข้าดูเข้า เดือนเดียวเท่านั้น แต่คนใส่ใจนั่นน่ะ บ่ต้องเฮ็ดมากก็ได้ ใส่ใจแค่ว่าตอนนอนกับตอนลุกนี่ เดือนเดียวมันก็ได้กันเองดอก มันก็เป็นของมันเองดอก ทีแรกอาจจะคิดมั่วตัวไปทำการทำงานซะก่อน คิดถึงผู้นั้นซังผู้นี้อยู่ซะก่อน พอเวลามันนึกได้ เอ้า นึกไป 5 นาทีแล้วตัวกูนี่ก็รีบกลับมาจับจุดอารมณ์ขึ้น นึบๆๆ ไปแล่นเข้าห้องน้ำบัดนี้ มื้อใหม่มาก็คุมมันอีก นึกไปแล้ว 4 นาที นึกไปแล้ว 3 นาที นึกไปแล้ว 2 นาที นึกไปแล้ว 1 นาที นึกไปแล้วบ่ทันได้พอนาที เท่านั้นวิ เท่านี้วิก็ไป เอาไปมาก็ค่อยเชื่อมกันเองตั๊ว มันก็เป็นความต่อเนื่องของมันเอง นั่นแหละ กรรมฐานขี้เกียจแต่มีผลมาก มักคนอันทะเว้าอันนี้เนาะ พวกบ้าเอ้ย มักอันแนวนี้ มีหลายเด้อ กูมักอันนี้แหละกู พวกที่บ้านะ บ้าก็บ้าตั๊ว บ้าบ่มาเกิดเนาะ ห่ามันตายตอนนอนหลับเด้ มันไปเลยเด้ อย่างน้อยๆ พรหมเด้ จักว่า เว้าอย่างน้อยพรหมเด้นี่ ภาษาสวรรค์ รู้จักบ่ล่ะ ภาษาสวรรค์เฮาก็บ่เอาหรอก พรหมเฮาก็บ่เอาอีก อิหยังเฮาก็บ่เอาอีก แต่ว่าเฮ็ดไปนั่นแหละ บ่หยังจักอย่างดอกในความหมาย บ่เอาหยัง บ่เป็นหยัง ใช่บ่ล่ะ นี่บอกเคล็ดลับหรือเทคนิคทำความสงบที่ยาวนาน เนี่ย จากก่อนที่จะหลับจนถึงลุก แล้วก็ก่อนที่จะลุก ถ้ามันจับจุดได้พร้อม มันจะเชื่อมต่อยาวนานไปอีกเด้ แล้วมันจะค่อยเป็นไปเองของมัน จั่งซั้น ในระหว่างวัน ชั่วโมงนี้เฮ็ดได้ 2 วินาที ชั่วโมงต่อไปเฮ็ดได้วินาที ชั่วโมงต่อไป 3 วินาที เฮ็ดไปส่ำนี้หนึ่ง เฮ็ดไปเถอะ มันสิค่อยสั่งสมของมันเอง สั่งสมไปเรื่อย สั่งสมไปเรื่อย เกิดเป็นพลังจิตตานุภาพในการประหัตประหารกิเลส ประหัตประหารกิเลสคือบ่นำเรื่องเก่าๆมาคิดหนึ่ง แล้วก็คือบ่นำเรื่องที่กระทบกระทั่งกันในปัจจุบันนี้มาคิดสอง จบ ไม่หวั่นไหว นั่น จิตที่ถูกโลกธรรมกระทบแล้วไม่หวั่นไหว นั่น แล้วก็ว่านิพพานะสัจฉิกิริยา มันก็ถึงพระนิพพานนั่นตั๊ว มันบ่หวั่นไหวก็ดี แม่นบ่ จักบ่ล่ะ นั่นแหละ เฮาก็ฝึกเอาแต่เพียงล่ะ มันบ่แม่นของยากดอก มันอยู่ในฮูดัง ไผก็เลย พระอรหันต์ก็อยู่ในฮูดัง พระนิพพานก็ในฮูดัง ฮูดังไผฮูดังมันเด้ บ่แม่นฮูดังผู้อื่นเด้ เข้าใจบ่ล่ะ สิไปคาเบิ่งฮูดังผู้อื่นอยู่หั่น มันก็สิตีคุ้มตาเอาติเนาะ แต่ว่าตัดสิน ข้อยได้ถีบบ่ได้ ข้อยได้บ่ตีเด้ จั่งซั้นล่ะ ให้ทุกคนฝึกได้เด้อ เนาะ เว้าแต่ประวัติพระอานนท์มา พระอานนท์เริ่มต้นแรกการปรารถนา เริ่มต้นแรกมาจากพระพุทธเจ้าปทุมุตตระนั่นแหละ เพิ่นก็สั่งสมของเพิ่นมาเรื่อยๆ เรื่อยๆ บัดนี้เฮาบ่ต้องปรารถนาหยังคือเพิ่นดอก มันโดนโพดเนาะ ได้ชาตินี้ทุกๆคนเด้ ถ้าผู้ใดได้อยู่ในลมหายใจเจ้าของได้ อย่าไปคิดถึงบุคคลสัตว์สิ่งของ อย่าไปคิดถึงเรื่องเก่าๆ อย่าไปคิดถึงนิมิตนิแมตอิหยัง บ่ต้อง วางถิ่มให้เบิด ทุกสิ่งทุกอย่างบ่มีจริง ทุกสิ่งทุกอย่างบ่เป็นของจริง ถ้าผู้ใดคิดว่าจริง ถ้าผู้ใดยังคิดว่าถูก ผู้นั้นก็ไปเกิดกับจริงกับถูก มันต้องว่าง วางให้เบิดเด้ แต่ว่าเอาหยังมาเป็นเครื่องวัดตัวเอง อารมณ์ อารมณ์ความรู้สึก พอใจตัวเดียวนั่นแหละ ความบ่พอใจก็ละเอง หรือว่ามีความเห็นว่า นี่วางทิฏฐิได้บัดนี้เด้อ ถ้ายังเข้าใจว่าสิ่งนั้นผิด สิ่งนั้นถูก เกิดคือเก่า มันต้องบ่มีหยังเลยเด้ ไผสิด่าแนวใดก็ซ่างหัว ไผสิเว้ายืนยันตาดุลตาแดงออก อันนั้นผิด ผิด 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 ก็เป็นเรื่องของเขา อย่าไปเสือก เข้าใจบ่ล่ะ อย่าไปดึงเข้ามาคิด บ่จำเป็นต้องไปอธิบายเหตุผลให้ผู้ใดฟังดอก แล้วแต่หิแม่นโลด เข้าใจบ่ล่ะ เป็นจั่งซั้นเด้ มันสิเว้ามาใดก็ซ่าง สึงหลึงอยู่โลดเฮา กูยินอยู่ กูหังบ่คิด จักว่า มันเอาทุกข์มาจากไส จะเอาสุขมาจากไส กูยินอยู่ กูบ่คิดแหม ว่าล่ะ รู้จักเบิดนั่นแหละ เรื่องใดเรื่องใดก็ดีนะ เห็นอยู่ ได้เหม็นหอมอยู่ ก็ซื่อๆอยู่เด้ล่ะ หึ กลิ่นมาจากไสวะ ก็บ่ว่าเด้ล่ะ ซื่อๆอยู่ คือเสียงจั่งซี้ ยามมื้อเช้าแต่เดิกๆพุ้นน่ะ ตีกลองหุยๆๆๆ ตุ้มโมงตุ้มโมงอยู่เด้อ ก็บ่ได้คิดว่าสิไปค้นว่าพวกใดวะ บ่ค้น มันนั่งหูยินอยู่เด้ล่ะ ดอกไม้ ดอกนั่นดอกนี่นะ ดอกจินตปาตีหรือ ดอกมณฑาลบจั่งซี้ เฮาก็ฮู้จัก เฮาบ่ไปคิดค้นว่ามันมาแต่ไสวะ ซื่อๆอยู่ นั่นแหละ นี่อันที่เปรียบเทียบให้ฟัง คืออย่าไปหาเหตุ รู้จักบ่ สาเหตุของกลิ่นดอกไม้นี่เกิดจากที่ไหน รู้จักบ่ล่ะ นั่นแหละกำลังเกิด เจ้าของเองได้กำลังเกิดนั่น เข้าใจบ่นี่ ไปหาสาเหตุ คิดค้นหา นั่นแหละตัวเองกำลังเกิด สงสัย แม่นบ่ล่ะ สงสัยแล้วนี่ มีอารมณ์ความพอใจในกลิ่นดอกไม้แล้ว นี่มันเกิดแล้ว จั่งซั้น หาลางมื้อก็ได้ก็กลิ่นมณฑาลบ หาลางมื้อก็จินตปาตี หาลางมื้อก็มะลิ หาลางมื้อก็ดอกไข่เน่า รู้จักดอกไข่เน่าบ่ จักสิเคยรู้จักบ่ จั่งซั้นแหละ ดอกดินหมู่นี่มีเบิดเด้ แต่มันดอกอิหยังดอกวะ เขาก็ตั้งชื่อเอาเอง หอมคือฝนตกใหม่นี่นะ เลยเอิ้นดอกดิน เขาเคยเอามาวางไว้อยู่สองดอก ดอกไม้หยังชื่อวางแมงได้ว่า กูตั้งเอาเองก็ได้หน้าวะ ดอกดิน ก็ของมันเป็นดอกขึ้นมาในดินเลยแหม บ่มีต้นแหม แปลกบ่ล่ะ อุ้ย จักสิถามมันหยัง ดอกเหลืองๆอยู่ บ่จักหยังจักคนอยู่นี่ นั่นแหละ ทุกคนมันมีปรารถนามาเบิดแล้ว แต่ว่านี่เฮาดับความปรารถนาซะ ความปรารถนาของพระอานนท์อยากเป็นพระพี่เลี้ยง อยากเป็นพระอุปัฏฐาก เห็นบ่ เลยเนิ่นช้ายาวนานมาจากพระพุทธเจ้าปทุมุตตระ ยาวจนว่ามาฮอดพระโคตมะจึงได้สำเร็จ เห็นบ่ล่ะ พระพุทธเจ้าเฮาสมัยนั้นเกิดเป็นสิงโต สมัยนั้น จักว่าล่ะ จักว่าแท็กซี่ นั่นแหละ เพิ่นบูชาโดยการฮ้องเสียง ฮ้องเสียง เวลาอารักขาพระพุทธเจ้าเข้าสมาบัติ ทางนี้ก็ฮ้องกู้ กู้ กู้ขึ้นนี่แหละ พระพุทธเจ้า อ๋อ เขาบูชาโดยวิธีนั้นใด เขาก็บูชาตามนั้น จักบ่ล่ะ บูชาเคารพนับถือ ก็เลยใส่ตัวเอง ใส่เสียงคำราม ขู่สัตว์อื่นบ่ให้เข้าไปใกล้ อยู่นา คิดเบิ่งเอา ไกลยาวนาน พวกเฮานี่ถึงแล้ว สามารถที่เข้าถึงความหลุดพ้นได้แล้ว ในชาตินี้ ในปัจจุบันนี้ จักว่าเฮ็ดเอา ของพระอานนท์เพิ่นยาวนาน เห็นบ่ ซั่นแหละ เปรียบเทียบ พระพุทธเจ้าเฮาก่อนนั้นอีกอยู่ดอก เรื่องปรารถนานั้น เพิ่นเป็นสิงโต เบิ่งดู ขนาดพระพุทธเจ้ายังเป็นสิงโตเนาะ ภาษาหยังสิงโต เป็นแล่นก็เป็น เป็นเหี้ยก็เป็น เป็นนกพิราบก็เป็น เป็นนกอีจูก็เป็น นกเขมรนั่นน่ะ น้อยสุดส่ำนั้น น้อยกว่านั้นบ่เป็น เป็นปลาฉลามก็เป็น เป็นปลาวาฬบ่เป็น มันใหญ่โพด สูง ใหญ่สุดทางสัตว์บกก็เป็นช้าง บุญเป็นและตัวบ่สั่นเนาะ ตกนรกก็ตก เป็นเปรตก็เป็น ธรรมดา เป็นหมาก็เป็นเด้ พวกเจ้าเอ๋ย จะเข้าใจว่ามันยอดตลอดได้ หยังหยังก็ดี เกิดเป็นหมาก็เท่าใดชาติเด้ จะว่าหมาในหมาป่าเป็นไปเบิดเด้ มันธรรมดาเด้อ เป็นกระต่ายก็เป็น เป็นเสือก็เป็น เป็นไก่ก็เป็น เป็นตาเหลือโตนบ่เดี๋ยวนี้ เป็นตาเหลือโตนอยู่บ่ เพิ่นนำสิ่งเหล่านี้มาง่ายๆ ให้พวกเจ้า ในหูดังนี่แหม วิธีที่สิเจ้าของสิบ่กลับมาเกิดอีกแหม หูดังเท่านั้นหนึ่งเด้ เพิ่นเอาชีวิตพวกนี้แลกมา เพิ่นสิเอาเทคนิคง่ายๆ มาให้พวกเฮานี่แหม ว่าง่ายๆ ซะ เอาอมเข้า เอาเข้าป้อนใส่ปาก อมจุลูไว้แล้วนี่แหม พวกเจ้าสิกลืนหรือบ่กลืนนี่หนึ่งเด้ เนาะ ถ้าบ่กลืนเป็นตาศูนย์เด้เนาะ ว่าซั่นเราผู้ใดตกนรกมึง กูสิหาขวานใหญ่ๆ เอาอีปิก แต่ว่ามันอีปิกอีนั่นเด้ มันไปใส่ละอีหานั่น อีปิกกับอีนายบุญนั่นนะ เพิ่นพากันไปสวีทเพิ่นละ กูสิเผาไฟแดงๆ ซะก่อน กูจึงสิสับหัวแต่ละคน แต่ละคนนี่นะ เรื่องสั้น แน่ แค่กลืนคำเข้าลงหนึ่งเด้ แค่อยู่กับลมหายใจหนึ่งเด้ พวกเฮาก็ดี อยู่จนชิน จนบาดสุดท้าย ใจสิขาด หรือก่อนสิตาย รีบกลับเข้ามาลม กลับเข้ามาลมโลด ตายไปก็พร้อมกับลมหายใจ โดยบ่มีรูปภาพ จักว่า บ่ไปคิดถึงบุคคลสัตว์สิ่งของอันใดหนึ่ง จิตบ่มีที่ตั้ง จักว่าล่ะ ภพดับ ภพก็เกิดขึ้นบ่ได้ บ่มีผืนนาแล้ว ดับวิญญาณ ดับความรู้สึกนั่นเอง มันก็ไปเกิด อย่างต่ำๆ เด้นี่ อนาคามีพุ้นเด้อ เอา สมาทาน